DJ Navi. Exclusive. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇప్పుడే మీరు చూసింది ఒక చిన్న డెమో మాత్రమే. ఆ వీడియోని ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్లో ఉంటుంది, అలాగే ఇన్స్టాగ్రామ్లో కూడా ఉంటుంది. అక్కడికి వెళ్ళి పూర్తి వీడియోని ఎంజాయ్ చేయండి. వీడియో నచ్చితే తప్పకుండా ఒక లైక్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్లో చెప్పండి. ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్ని యాక్టివేట్ చేయండి. మీ సపోర్ట్ నాకు చాలా విలువైనది. మన టెలిగ్రామ్ గ్రూప్లో తప్పకుండా జాయిన్ అవ్వండి, అలాగే ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని స్టెప్ బై స్టెప్ ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుందిగా. సో ఇప్పుడు దీనికి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్ తో మొత్తం ఫోటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది, ఇలా ప్రతి ఫోటోని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్ తో మొత్తం ఫోటోస్ లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఈజీ ప్రాసెస్ ఉంటుంది, ఫోటోస్ యాడ్ చేసుకోవడం అంత కన్ఫ్యూజ్ ఏమి ఉండదు. ఈజీగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో సింపుల్ ప్రాసెస్, ఇలా ప్రతి ఫోటోని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్ యాడ్ చేసి చూపిస్తాను. సో ఫ్రెండ్స్, మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఒక్కటే ఫోటో ఉంటుంది, ఒక్క ఫోటోని కాపీ చేసుకోండి. పై నుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పై నుంచి పేస్ట్ టైప్ పక్కన ఆరో వరకు ఉంది కదా, దీన్ని టచ్ చేసుకోండి. టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్ ఈ విధంగా వస్తుంది. సో ఇప్పుడు ప్రతి ఫోటోకి పేస్ట్ టైల్ చేసుకోండి. సింపుల్గా లాస్ట్ వరకు ఇదే ఒక్కటే ఎఫెక్ట్ ఉంటుంది, మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్కటే ఎఫెక్ట్ కనిపించే అస్సలే అవ్వరు. లాస్ట్ వరకు సేమ్ ఇలాగే యాడ్ చేసుకోండి. సో ప్రతి ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. ఒక్కటే ఎఫెక్ట్ తో మొత్తం వీడియోనే కంప్లీట్ అయిపోతుంది. సో సింపుల్గా అండ్ ఈజీగా ఉంటుంది. లాస్ట్ వరకు సేమ్ ఇలాగే యాడ్ చేసుకోండి. సో ఇంకో వేరేలా కూడా చేసుకోవచ్చు. సో నాకు ఇది కూడా బాగానే అనిపించింది, అందుకోసం ఒకటే ఎఫెక్ట్తో చేసిన. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు సేమ్ ఇలాగే యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది, ఈజీగా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్ ఈజీగా యాడ్ చేసుకోవచ్చు. సో కన్ఫ్యూజ్ అవ్వాల్సిన అవసరమే లేదు. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో 1 బై 1 సేమ్ ప్రాసెస్ ఉంటుంది, కన్ఫ్యూజ్ అవ్వండి ఫ్రెండ్స్. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ వేసుకోండి. లాస్ట్ ఇక్కడ 27 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో నా కోసం తప్పకుండా లైక్ చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.